วัสดีพี่น้องครับผม เมนูบ้านๆ แชนแนลผม พ้อตอนแลงตอนค่ำผม มีเมนูบ้านๆ มาฝากมาต้อนคือเก่านะครับ มื้อนี้พามากินนี่ครับ ลาบไก่ ลาบไก่ข้าวเหนียวฮ้อนๆ เด้อพี่น้องเด้อผม โอ้ เข้ากันดีครับผม ลาบไก่ข้าวเหนียวฮ้อนๆ เด้อพี่น้องเด้อผม เมนูยามแลงผม เมนูบ้านๆ แชนแนลผมเนี่ยครับ ลาบไก่ยามแลงครับผม ข้าวเหนียวฮ้อนๆ โอ้ แซ่บครับผม มาเด้อพี่น้องเด้อผม แซ่บคือเก่านะครับ เมนูบ้านๆ แชนแนลผมนะครับ แซ่บของแท้บ้านๆ เลยครับผมนะครับ ลาบไก่ครับผม ข้าวเหนียวฮ้อนๆ สุดยอดครับผมนะครับ มาเด้อพี่น้องเด้อผม แซ่บคือเก่านะครับ ลาบไก่ข้าวเหนียวฮ้อนๆ ครับผม เมนูบ้านๆ แชนแนล ฝากกดไลค์กดแชร์กดติดตามผม เป็นแรงใจผม คลิปนี้เอาไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่ผม เมนูบ้านๆ แชนแนลผม ฝากกดไลค์กดแชร์กดติดตามผม เป็นแรงใจผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อผม ขอบคุณหลายๆ ที่เข้ามารับชม กดไลค์กดแชร์กดติดตามผม คลิปนี้ไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่ผม กับแนวแซ่บแนวนัวฝากมาต้อนคือเก่าผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณหลายๆ ผม สวัสดีครับ